ప్రైజ్ లో మీరందరూ బాగున్నారా? మరొకసారి ఈ మ్యాజిక్ ద్వారా మేము ముందుకు రావడానికి చూపించారు. బైబిల్లో ఎలీషా ప్రవక్త ఉన్నారు కదా, ఎలీషా ప్రవక్త దగ్గరికి ఒక విధవరాలు వచ్చింది. ఆమె ఎవరో కాదు, ఎలీషా దగ్గర ఉంటున్న శిష్యుని యొక్క భార్య. ఏం జరిగింది అని అంటే, ఆమె భర్త చనిపోయాడు. చనిపోయిన తర్వాత అప్పుడు వాళ్ళందరూ కూడా వచ్చి వాళ్ళిద్దరి పిల్లల్ని తీసుకువెళ్ళిపోవాలనుకున్నప్పుడు ఆమె వచ్చి దైవజనుడితో చెప్తుంది, దైవజనుడా నా విషయంలో మీరు ఈ కార్యం చేయండి అని దైవజనుడి దగ్గర మొరపెట్టుకున్నప్పుడు ఆయన అంటాడు, సరే అమ్మ నీ ఇంట్లో ఏముంది చెప్పు అని అన్నప్పుడు ఆమంది, అయ్యా నా ఇంట్లో నూనె కుండ తప్ప మరి ఏమి లేదయ్యా అని విచారంగా చెప్పిన తర్వాత ఆయన అన్నాడు, సరే నీవింటికి వెళ్ళిపోయి నీరు పొరుగు వారి దగ్గర దొరకగలిగిన కుండలు అవన్నీ కూడా తీసుకొచ్చి నీ ఇంట్లో భద్రపరచు అని చెప్పాడు. భద్రపరచు అని చెప్పిన తర్వాత కుండలన్నీ కూడా తీసుకుని వచ్చిన పిల్లలు కుండలన్నీ కూడా తీసుకొచ్చి ఆ ఇంట్లో పెట్టింది. పెట్టిన తర్వాత మళ్ళీ వచ్చి దైవజనుడి దగ్గరికి అడుగుతుంది, అయ్యా ఏం చేయాలంటే, సరే నువ్వు ఇప్పుడు ఇంటికి వెళ్ళి నీ తలుపులు వేసి నువ్వేం చేయాలంటే నీ దగ్గర ఉన్న ఆ కుండలో ఉన్న ఆ కొంచెమే నూనెని నువ్వేం చేయాలంటే ఆ పాత్రలన్నింటిలో కూడా వేయమన్నాడు. పిల్లలు చూడండి, ఆమెలో ఉన్న గొప్ప విశ్వాసం చూడండి. ఆ కొంచెం నూనె కుండలన్నింటిలో కూడా నింపడానికి ఆ విశ్వాసం తోడ్పడింది. చూడండి పిల్లలు, విశ్వాసంతో ఆమె ఏం చేసింది అంటే అలా ఉంచుతానే ఉంది. పిల్లలు అలా ఉంచుతూనే ఉంది. అయ్యో నా దగ్గర కొంచెం నూనె ఉంది, అయ్యో నా దగ్గర కొంచెమే నూనె ఉంది ఎలాగా అని ఆమె అపనమ్మకంతో లేదు పిల్లలు. కానీ దేవుడు ఇస్తాడు అని చెప్పి ఏం చేసింది అని అంటే ఆ కుండలో ఉన్న నూనె ఆ కుండలన్నింటిలో పంపేస్తుంది. చూడండి ఇప్పుడు అయిపోయింది ఎలాగా అని అనుకుంది. అయ్యో లేదు లేదు, దేవుడు గొప్ప కార్యాలు చేస్తాడు. అయితే ఎలీషా ప్రవక్త చెప్పాడు కదా, దేవుడు గొప్ప కార్యాలు చేస్తాడు అని చెప్పి ఆ కుండలన్నింటిలో కూడా పిల్లలు ఆ కుండలన్నింటిలో కూడా నూనె ఇలా వస్తూనే ఉంది. ధారాళంగా వస్తూనే ఉన్నాయి పిల్లలు. ధారాళంగా పిల్లలు ఆ కుండలో నుండి నూనె ధారాళంగా వస్తూనే ఉంది. చూడండి ధారాళంగా వస్తూనే ఉంది. అబ్బా దేవుడు ఎంత గొప్ప కార్యం చేశాడు. పిల్లలు మీరు కూడా ప్రార్థన చేసి విశ్వాసం ఉంచితే దేవుడు ఇటువంటి గొప్ప కార్యాలు చేస్తాడు. ఆ కుండలన్నింటినీ కూడా నూనెతో ఆమె నింపేస్తుంది. చూడండి పిల్లలు, దేవుడు ఎన్ని గొప్ప కార్యాలు చేశాడు. వా అలా ప్రవాహంలాగా ఆ నూనె ఆ కుండలో నుంచి పిల్లలు వస్తూనే ఉంది. ఎక్కడి నుంచి వస్తుందో అర్థం కాదు. ఆ కుండలో నుండి నూనె ధారాళంగా వస్తుంది. నిజంగా దేవుడు మన కుటుంబంలో పిల్లలు మన జీవితంలో ఇటువంటి కార్యాలు చేయడానికి సిద్ధంగా ఉన్నాడు. అయితే మనం ఏం చేయాలంటే విశ్వాసం ఉంచాలి. పిల్లలు విశ్వాసం ఉంచితే దేవుడు అనేక కార్యాలు మన జీవితంలో చేస్తాడు. దేవుడు అనేక కార్యాలు మన జీవితంలో చేస్తాడు. దేవుడు అనేక కార్యాలు మన జీవితంలో చేస్తాడు. కాబట్టి పిల్లలు విశ్వాసం ఉంచండి. దేవుని విశ్వాసం ఉంచితే విధవరాలు జీవితంలో చేసినట్లుగా దేవుడు మన జీవితంలో కూడా చేస్తాడు. అప్పుడు దైవజనుడు అంటాడు, అమ్మా ఇవన్నీ కూడా నువ్వు తీసుకుని వెళ్ళిపోయి మార్కెట్లో అమ్మి ఆ వచ్చిన డబ్బుతో నీ అప్పంతా కూడా కట్టేసి నువ్వేం చేయాలంటే నీవును నీ పిల్లలిద్దరూ బ్రతకండి, జీవించండి అని చెప్పాడు. పిల్లలు నిజంగా దేవుడు ఆ జీవితంలో చేసినటువంటి కార్యం అది చాలా గొప్ప కార్యం. పిల్లలు మరి మీ జీవితంలో నా జీవితంలో మనందరి జీవితంలో యేసయ్య అటువంటి కార్యం చేయడానికి సిద్ధంగా ఉన్నాడు. మరి నువ్వు సిద్ధంగా ఉన్నావా? ప్రతిరోజు ప్రార్థన చేస్తే, ప్రతిరోజు బైబిల్ చదివితే, దేవుని యందు విశ్వాసం ఉంచితే దేవుడు ఖచ్చితంగా మన జీవితంలో ఇటువంటి కార్యం చేస్తాడు. God bless you all. Thank you very much.